อยู่ตี้ไหนตางใดฟังกั๋นนะ ลองก็โทรเข้ามากั๋นเนาะ มาตั๊กมาตาย โทรเข้ามาละ 9946 เลขตายของหมายเลขโทรศัพท์ ขออนุญาตฮับสาย เจริญปอนโยม นมัสก๋านเจ้า โอ้ ฟังละ เด้อ เป๋นคนแรกเลยเนาะ โทรเข้ามา เจ้า ติดต๋ามตั้งแต่เจ๊าแล้วกะ ติดกั๋นเมื่อวันตี้แล้วกะ วันตี้แล้วเนาะ มันพูดได้ จึงฮู้เลย อ๋อ มันพูดได้จึงฮู้ จึงรอฟังเหรอ อั้นกะ เจ้า มีหลานน้อยก่อโยม เออ มี ก็นึกว่ายาย ใหญ่หมดละ ก็นึกว่ายายมีหลานน้อยอะ ก็จะถามบ่ได้ว่าแล่นตวยหลานน้อยตันก่อบ่ได้ ล่นตวยบ่ตันละบ่าเดี่ยวอะ ล่นตวยบ่ตันละเนาะ ถูกหมดอะกะ มันต๋ามวัยแต๊ เออ เนาะ เจ้า เออ กึ๊ดไปกึ๊ดมา อันเปิ้นว่าฮักลูก มันยังบ่ล็อกประตูเลยเนาะ เออ เนาะ ถ้าว่าต๋ามข่าวนั้นนะ มันยังบ่ล็อกประตูฮะ แต่ มันยังบ่ล็อกประตูเลย แล้วก็หับประตูแต่จั้นเนาะ อันนี้ก็ป่อยหมดว่ะ มันบ่ใจ้กะฮะเนาะ มากึ๊ดกั๋น ต๋ายก็บ่ฮู้ว่าเนาะ ก็นั่นเนาะ นั่นเนาะ ก็มากึ๊ดอีกเนาะ ก็จะว่ากั๋นยังเหียน้อยอะได้ เออ แต่ เอ๊ะ มันแปลกอยู่นะ มันไปต๋ายไอ้ผู้ว่ะ นั่นเนาะ เฮาบ่ฮู้เปิ้นเนาะ แต่ฮู้ว่ามัน เฮาบ่ฮู้เปิ้นหรอก มัน เฮาตั้งข้อสังเกตอะเนาะ ว่าคนเฮาต๋ามหลักมันต้องล็อกกั๋นเนาะ โดยเนี่ยเฮา อย่างน้อยเฮาบ่กั๋วละอ่อนออกมา เฮามึงเฮาก็กั๋วขโมยขโจรเข้าไปอะแต๊ เออ ใผเปิ้นไปเปิดอย่างใด จักเขาอ่านเขาบ่มีไปจักเอามาแป้จะได้ละอ่อนมาอ่านน่ะ แม่น เอามาแป้ มันบ่แป้ละ จะว่าหมามาดึงก็ออกมันก็บ่ใจ้กะหายเนาะ เพราะว่ามันอยู่สูงอะ ใจ้อะ เออ มันน่ากึ๊ดน่ะเนาะ น่ากึ๊ดน่ะ เอา จะมันเถอะ มันจะได้มันก็เป๋นไปต๋ามนั้นละ เอาเป๋นว่าละ ปล่อยเปิ้นเถอะ รอเปิ้นเนาะ แล้วก็ลูกหลาน หลานน้อย บ่น้อยแล้วเนาะ ใหญ่หมดแล้วเนาะ ยายเนาะ ใหญ่หมดแล้ว หลานอายุ 20 ป๋าย 30 ป๋ายก็มีละ โอ้ 30 ป๋าย ตกลูกได้เมีย ตกลูกได้ผัวกั๋นหมดแล้วเนาะ เจ้า มีก๋านมีงาน คนสมัยบ่าเดี่ยวนี้เขาแต่งงานกั๋น บางคนก็จ๊า บางคนก็ชอบเป๋นโสดนะ เจ้า นั่นน่ะ แล้วแต่ชีวิตเนาะ แล้วแต่ชีวิต แล้วแต่เรื่องของเขาเด้อ แม่น แม่น เอามันไปคลุมถุงชนเหมือนสมัยก่อนมันบ่ได้ละเนาะ เจ้า ให้เขาตัดสินใจ๋ชีวิตเขา แม่นน่ะ เฮาก็อยู่ของเฮาสบายใจ๋ไปเนาะ เจ้า ขอบคุณอนุโมทนานะยายเน่อตี้โทรเข้ามานะ เจ้า เจ้า โชคดีเน่อ ยายอยู่ดีมีสุขเน่อ เจ้า เจ้า สาธุ สาธุ ฟังตลอดเลย สาธุ เจ้า อันนี้อนุโมทนาตวย ขอฮับแหมสาย 9948 เจริญปอนโยม กราบไหว้สาพระอาจารย์เจ้า จากป่าเส้านะ ฟังอยู่เนาะ เจ้า ฟังอยู่เจ้า ชอบละ โอ้ ข่าวเนี่ย แม่ อย่างข่าวนี่นะ มันบ่สมเหตุสมผลเนาะ ตี้ว่าละลูกไปแล้ว แล้วก็เอาไว้หลายชั่วโมงแล้วเนาะเจ้า พระอาจารย์ แม่น ต๋ามปกติป้อแม่เฮานี่ก็ห่วงลูกนักขนาดนะ ใจ้ ใจ้ จ๋ำเจอว่า เจ้าปล่อยหื้อไว้ได้หลายชั่วโมง แม่น แล้วก็นี่ก็เปิดประตูละไว้นี่ โอ้ย มันจะว่าจะสมเหตุสมผลเนาะ พระอาจารย์เนาะ ใจ้ ใจ้ เอ๊ะ มันสว่าอั้นแต่แปลกเหมือนกั๋นน่ะเนาะ แต่ข่าวเปิ้นนำเสนอมาอั้น เฮาก็อ่านไปอั้นน่ะนะ ต๋ามเหตุนั่นน่ะ ต๋ามเหตุตี้เปิ้นเสนอมา เฮาก็วิจารณ์กั๋นไปนะเจ้า แม่น ถูกต้อง เฮาสามารถวิจารณ์ได้เหรอ ของอย่างเงี้ยนะ เจ้า เจ้า แล้วก็ชอบเรื่องใดพ่องโยมตี้ได้อ่านมาเนี่ย นอกจากเรื่องนี้ละ อ๋อ ก็เรื่องตี้ว่ายิงกั๋นน่ะเนาะ หมาเห่าก็ยังว่ายิงกั๋นอยู่ แต่ตี้บางทีเฮาจะวางเฉยก่อนก็ได้เนาะ เออ ปล่อยมันไปเดี๋ยวหมาเห่า เห่าไปแล้วสักมื้อนึ่งเขาเลิกลากั๋นไป เฮาก็สงบจิตสงบใจ๋เฮาก็ได้ ก็เป๋น ปล่อยเขาไปกำเดียวมันก็บ่ใจ้ว่าเขาจะเดือดกั๋น หรือว่าหมาจะเห่าตลอดค่ำคืนตลอดไปน่ะ แม่น หลายชั่วโมงเนาะ อาจารย์เนาะ ใจ้ ใจ้ เฮาก็ เออ เฮาก็วางอุเบกขาเนาะ เจ้าพระอาจารย์เนาะ ถูกต้องโยม กำเดียวมันก็จะ เนี่ย เดี๋ยวมันก็ผ่านไปแล้ว มันก็บ่ใจ้จะอยู่ตลอดเฮา ตลอดวันตลอดคืนนะเจ้า ใจ้ พระอาจ๋ารย์เนาะ ใจ้ ใจ้ เจ้า คนเฮานี่ถ้าว่าสติน่ะสำคัญตี้สุดโยมเนาะ เจ้า ถ้าคนเฮามีสติกึ๊ดว่า เออ ใจ๋เย็นๆ ไว้ก่อน ผ่อนึกเถิงผลกระทบตี้มันจะเกิดขึ้นกับตั๋วกับเปิ้นเนาะ มันก็จะเป๋นก๋านดี เจ้า แต๊ๆ อันนั้นก็คนเฮาถ้าใจ๋เย็นหื้อหน่อยมันก็ตึงดีกู้อย่าง เจ้า อย่างว่าถ้าใจ๋เฮาใจ๋เย็นแล้ว คนอื่นก็บ่จะได้ต๋ายเนาะ เพราะว่าความโขดของเฮานะเจ้า ถ้าเฮาเย็นแล้วมันตึงความโขดมันหนีขึ้นมาแล้ว คนอื่นก็บ่จะต๋ายกับมือ นำมือเฮา และเห็นอย่างนึ่งโยมว่านะ จะต๋ามพระพุทธเจ้าว่านะ เดี๋ยวจะเป๋นกรรมเป๋นเวรต่อไปจาติหน้าแหมละ ว่าจ๋าเนาะ จะเป๋นเจ้ากรรมนายเวรกั๋นนั่นน่ะ เจ้า เป๋นเจ้ากรรมนายเวรต่อไปแล้ว ถ้าเฮามีสติ เฮาใจ๋เย็นแล้ว เฮาก็บ่ได้สร้างเจ้ากรรมนายเวรต่อไปเนาะ พระอาจ๋ารย์เนาะ คือก๋านหื้ออภัยเนี่ยเป๋นดีตี้สุดแล้วเจ้า พระอาจ๋ารย์เนาะ ถูกต้อง เพราะว่าคนสมัยบ่าเดี่ยวควรตี้จะหื้ออภัยกั๋นหื้อหนักๆ มันจะเป๋นสิ่งตี้น่าอยู่เนาะ สังคมนี่นะ เจ้า อนุโมทนาขอบคุณ สังคมก็จะเป๋นสุขตวยนะเจ้า ใจ้ พระอาจ๋ารย์เนาะ ถูกละ อนุโมทนา เจ้า จัดหนักเน่อโยมเน่อ ตี้ได้โทรเข้ามาเนาะ สาธุ กราบไหว้สาเจ้า อนุโมทนา เจริญปอน ก็ขอบคุณโมทนาทุกๆ สายตี้ได้โทรเข้ามาเนาะ 6206 เน่อ เจริญปอนโยม เจ้า กราบไหว้สาเจ้า โอ้ย อันนี้ใผเนี่ย อย่ามาเสียงเหมือนกับว่าอยู่ในความฝันเลยอะ เจ้า อยู่ดอยสารภีเจ้า อ๋อ ดอยสารภีกา เป๋นจั่งใดพ่อง โยมได้ฟังบ่อยก่อ ฟังเจ้า ฟัง ฟังแล้วอยากจะโทร แต่โทรบ่ตัน อ๋อ โทรบ่ตันเนาะ บ่าเดี่ยวนี้ได้โทรละเนาะ เจ้า เดี๋ยวนี้ได้โทร นั่งเย็บผ้าอยู่แล้วก็ฟัง มันเป๋นข้อคิด เป๋นข้อคิดตี้ดีตี้ข่าวนะ ข่าวตึงหมาตึงละอ่อนนะ และแหมหลายๆ ข่าวตวยกั๋นเนาะ ได้คติสอนใจ๋ดีเนาะ เจ้า มันปันใจ๋หื้อกั๋นเนาะ คนเฮาเดี่ยวนี้มันจะเป๋นอันน่ะ ใจ้ กึ๊ดใจ๋ฮอดว่า โอ้ อันเปิ้นฮ้องว่าศีลลอโยม คนเฮาถ้าจิตใจ๋เฮาเย็นเนี่ย แสดงว่าเฮามีศีล เพราะศีล ศีละตั๋วเนี่ยมันแปลว่าเย็นโยม ศีลนี่แปลว่าเย็น ถ้าคนเฮาเมื่อใดตี้มันบ่เย็น ใจ๋มันฮ้อน ฮ้อนด้วยความโลภ ความโขด ความหลง หน้ามืด หน้ามัว อันเนี้ยเปิ้นฮ้องว่าบ่มีศีล ฉะนั้นถ้าเมื่อใดตี้เฮาใจ๋เย็น อดเอา จ้างมัน อดเอา เออ ใจ๋เย็นไว้ก่อน เดี๋ยวมันก็ผ่านไปละ อันเนี้ยเปิ้นฮ้องว่ามีศีลตี้ฮักษาอยู่โยม นะ เพราะฉะนั้นเปิ้นเลยบอกไงว่า ศีลธรรมไม่กลับมา โลกาจะพินาศ อย่า เปิ้นว่าอย่า นั่นน่ะ เออ คนเดี่ยวมันมักจะเป๋นอัน มัน แม่น เหมือนกับว่าฮางวัดฮางวา ไก๋ศีลไก๋ธรรมอะ เนาะ มันจะเป๋นอันน่ะ ใจ้ มันจะหันแก่ตั๋ว หันแก่ได้กั๋นไปหมดอะ เนาะ ฉะนั้นก็ต้องพยายามปลูกฝังเนาะ เป๋นแบบอย่างตี้ดีหื้อละอ่อนเขาตวย เจ้า นะ มันมีหลายอย่าง มีหลายอย่างเนาะ เดี๋ยวนี้นะ มันมีหมดอะเนาะ ใจ้ หลายอย่าง มันฮางวัด ฮางวา ฮางศีล ฮางธรรม ใจ๋โหดเหี้ยมอำมหิต มีหมด คนเดียวเนาะ นะ จะได้เหียเฮาก็ยังมีคนตี้ดีๆ อยู่นะโยมนะ ในสังคมนี่แหมหลายต่อหลายอยู่ เพียงแต่ว่าท่านเหล่านั้นอาจจะบ่ได้เป๋นข่าวเป๋นคราวขึ้นมาเนาะ แล้วก็เฮาก็ฮู้สึกว่า โอ้ สังคมบ่าเดี่ยวมันบ่น่าอยู่ แต่จริงๆ แล้วถ้าย้อนไปผ่อดีๆ อะ คนตี้ดีๆ ในสังคมเฮาก็ยังมีหลายอยู่ เพราะฉะนั้นคนตี้เปิ้นดีอย่างเอี้ย เฮาก็ควรจะสนับสนุนเนาะ ดีต่อกั๋นไป ขณะเดียวกั๋นเฮาก็ระมัดระวังคนตี้ใจ๋ฮ้อน คนตี้บ่ดีไว้ตวยเหมือนกั๋น เมื่อเฮาได้อ่านข่าวแล้วอีกอะ บ่ควรจะตระหนกตกใจ๋ล้ำไป แล้วบ่ควรตี้จะลาสาล้ำไปเนาะ หื้ออยู่ตางสายกลาง อนุโมทนาตวยโยมตวยเน่อ เจ้า น้อมกราบไหว้สาเจ้า สาธุ น้อมกราบไหว้สา เจริญพร โชคดี โชคดี เจ้า ขออนุญาตฮับสาย 9871 เจริญปอนโยม เจ้า นมัสการเจ้า เจริญพรคุณโยมพิสมัย แต่เจ๊าบ่ได้โทรหากั๋นสักกำเนาะ ฮะ บ่ได้พ่องจา อะหยังก่อเจ้า อ๋อ ท่านว่าใดก่อ ว่าแต่เจ๊าบ่ได้โทรหากั๋นสักกำน้อยนะ ลืม ตื่นมาปอ 6 โมงป๋ายละ อ๋อ ถ้าจะหลับดึกหน่อยแต่ อย่างวันนี้ก็เหมือนกั๋นน่ะ มันบ่ค่อยสบายเต้าใดท่าน อ๋อ เป๋นอะหยังจ๊าเนี่ย สุขภาพบ่ดี เจ้า เป๋นหวัดนะ เป๋นหวัดแล้วก็มันรู้สึกว่ากิ๋นยานักลำบากหรือเปล่า บ่ฮู้เหมือนกั๋น เสียงก็เปลี่ยน เสียงเปลี่ยนตวย อากาศก็เปลี่ยนเลยเนาะ อากาศเปลี่ยนตวย ฮับประตานเนี่ย ใจ้ละ ร่างกายอาจจะอ่อนแอเนาะ เฮาต้องดูแลสุขภาพตึงก๋ายตึงใจ๋เนาะ หื้อมันดี นี่นะ เวลานอนดึกเกินไปก็บ่ดี ใจ้ละ เนี่ยก็นึกว่าตื่นมา ตื่นมานึกว่าเจ๊าเลยเนี่ย ก่ำลัง 3 ทุ่มป๋าย คือบ่ได้ฟังข่าวท่านสักข่าว แต่กี้ได้ฟัง สะดุ้งตื่นเนี่ย เสียงที่ อ๋อ เจ้า ครับ ก็เลยโทรมาหื้อกำลังใจ๋ท่านอีกกำนึ่งเนาะ ว่าแต่เจ๊าก็บ่ได้โทรสักกำ บ่เป๋นหยัง อนุโมทนาตวยเน่อตี้ได้โทรเข้ามาเนาะ เจ้า นะ เจ้า สาธุ อนุโมทนา โชคดี โชคดี เจ้า นมัสการเจ้า เจริญปอน 0839357219 สำหรับท่านตี้โทรเข้ามาแล้วบ่ได้ฮับ โทรเข้ามาใหม่ หมายเลข 1287 เลขตายเนาะ 1790 โทรเข้ามาเนาะ เจริญปอนโยม กราบนมัสการเจ้าท่าน จากไหนเจอเอ่ย อ๋อ โยมอยู่แถวสันนาเม็งเนี่ยเจ้า สันนาเม็งเนาะ สันทรายเจ้า ฟังชัดเจนดี ชัดเจนดี วันนี้บ่ได้ฟังสักข่าวเจ้า พอดีช่วงวันนี้รู้สึกว่างานในบ้านนี่มันยุ่งไปหน่อย อ๋อ ได้ฟังเอาตายๆ เนี่ยเจ้า กะ เอ๊ะ หลายคนเปิ้นบ่ได้ฟังแล้วเปิ้นมาฟังจับตายๆ ด่ะ เจ้า ก็ พอดีอัน เวลามันก็โวยเนาะ พอดีโยมไปฮดน้ำผักตี้อันหลังบ้านเนาะ กว่าจะแล้ว กว่าจะหยัง บางครั้งยัง 6 ก็จะทุ่มอะ ยังบ่ได้เข้ามาเตื้อ แม่นเนาะ แม่นเนาะ บางเตื้อเฮาก็เยียะก๋านเยียะงานมันเพลินไปเนาะ มันอันนี้ไปอะ เจ้า แม่น เออ เฮาว่า เออ เนี่ย เจ้า พอแหมกำ โอ้ ตายละ เวลาไปจัดเมินจัดนี้ละอะ แม่น เจ้า แม่น ก็ฟังตลอดเนาะ ก็คือว่า เออ ยอมฮับว่าฟัง โยมก็พยายามศึกษามาตั้งแต่ปี๋ 48 ก็ตอนนี้ก็ โอเคเนาะ คือ โป่งได้ทำได้หลายอย่างเจ้า อย่างคันว่าน่ะ อนุโมทนา แต่ เป๋น 10 กว่าปี๋อะ 14 15 ปี๋แล้วเหรอ เจ้า ดี แต่ละท่านก็ได้ความฮู้เนาะ ยังบ่เถิง อะหยังก็วันนั้นเป๋นรายก๋านอะหยังเนาะ เดี๋ยวก่อนเน่อ เกี่ยวกับทนายอะหยังเนี่ย เจ้า ส่วนนักตี้เอามาออกรายก๋านนี้ ตี้ตางวิทยุนี่ก็ เปิ้นก็หื้อความฮู้ตังนั้นเลยเนาะ แม่น แม่น เฮาได้ฟัง เฮาก็ได้ความหลากหลาย เถิงความฮู้ตวย เจ้า หยังตวยเนาะ เจ้า ประดับสติปัญญา เจ้า มันได้ บ่ใจ้ได้แค่เฉพาะภพจาตินี้นะ มัน เจ้า สะสม แม่น เป๋นปัญญาไปในจาติหน้าตวย เจ้า เจ้า อันโยมก็ฟัง โยมเข้าใจ๋ว่าเปิ้น ตี้เปิ้นบ่ได้โทรก็คงจะนักเจ้า อันฮู้สึกว่าดีใจ๋ตี้อันคนเจียงใหม่นี่เปิ้นโน้มไปตางอันธรรมะธรรมโมเนาะ เออ เพราะว่า ดี เจ้า เพราะว่าส่วนนักแล้ว ถ้าไปอู้เถิงคนตี้ โยมเป๋นคนต่างจังหวัดเนาะท่านเนาะ ถ้าเฮาไปอู้กับคนตี้เปิ้นบ่เกี่ยวกับด้านนี้นะ สมมาตรเจ้า เฮานุ่งขาวได้เปิ้นก็บึนปากใส่อะ มันเป๋นธรรมดา เออ ใจ้ คือจิตของคนเนี่ยโยมมัน อันนี้อู้เถิงบ่ได้เนาะ อู้เป๋นธรรมะเนาะ เจ้า เฮาอู้เถิงบ่ได้เจ้า แม่น เพราะว่าบ่าเดี่ยวโยมก็บ่ได้อันเนี้ย เดี๋ยวโยมกึ๊ดเลยว่า เอ้า ก็เฮาทำดีตี้สุด ใผบ่เห็นก็เฮาเห็นเนี่ย แม่นก่อเจ้า ถูกต้อง บ่ต้องไปหวั่นไหวหรือว่าเอาความฮู้สึกของเฮาไปแคร์กับคนอื่นอย่างอี้ เพราะว่าเฮาทำดีแล้ว เฮาทำต่อไปอยู่ ใช่นะเจ้าท่าน ดีละ ดีละ เจ้า เจ้า เพราะว่าโยมก็มาดูแล้วว่า เออ สมมาตรก็ยังเปิ้นฮ้องว่าอะหยังก็ หมูไปไก่มา เอ็นออกผักบ้านเหนือ เกลือบ้านใต้ อะหยังอี้นะ คือนิสัยโยมก็คงเป๋นมาเมินแล้วเนาะ ชอบหื้ออี้นะเจ้า อ๋อ ดีละ ดีละ อย่างผักในสวนเนี่ย เจ้า เออ บ้านใต้บ้านเหนืออี้เนาะ โยมก็ เออ ขนาดมาอยู่ตี้นี่ใหม่ โยมก็ยังเอาไปหื้อเปิ้นนะ แต่ตามกำอันนี้ตอบมาก็คือเฮาบ่ได้อยากได้ความชมหยังหรอกเจ้าท่าน แม่นละ แต่ว่ามันก็ตอบมาเองเนาะ บางครั้งเนี่ย เอ๊ะ อย่างโยมก่ำลังกึ๊ดว่า เอ๊ะ มะแลงนี่จะกิ๋นอะหยังดีนา เนาะ เดี๋ยวยายเปิ้นก็โทรมาว่า บ่ต้องไปซื้อหยังเน่อ อีนั่นนี่ คนฮู้จักกั๋นบ่ได้นะเจ้า ยายทำอันนั้นอันนี้ เดี๋ยวยายจะเอามาหื้อ อ๋อ เฮาก็มากึ๊ดเถิงเวลาเฮาหื้อเปิ้น แต่โยมเอาหื้อไป โยมบ่เกยหวังนะเจ้าว่า ต้องมีนั้นคืนมา ต้องมีได้นี้อย่างเอี้ยเนาะ คือเฮาทำด้วยใจ๋ เปิ้นว่า ดีนะ บุญคือ ไอ้เจ้า บุญคือก๋าน ความสุขคือบุญคืออะหยัง บุญคือก๋านหื้อ คือความสบายใจ๋อย่างเอี้ยเนาะ เจ้า อัน กราบนมัสการนะเจ้าต้าน สาธุ เผื่อคนอื่นเนาะ อนุโมทนานะโยม เจ้า สาธุ สาธุ เจ้า กราบนมัสการเจ้า ก็ถือว่าเป๋นตี้น่าอนุโมทนาแต๊เนาะ บางครั้งเฮาทำความดีเนี่ยโยม มันก็จะเป๋นธรรมดาของคนเฮา คือธรรมชาติคนเฮามันมีอำนาจของคำว่าโทสะเนาะ อำนาจของโทสะคืออารมณ์ตี้บ่ชอบก็มี และมันจะมีความอิจฉานะ คนเฮาจะมีความอิจฉา คืออิจฉาความดีของคนอื่นนะ แล้วก็เฮาจะมีกิเลสอยู่ตั๋วนึ่งคือ เปิ้นฮ้องว่ามานะ มานะในตางโลกนี่แป๋ว่าความมุมานะบากบั่นขยันอดทน แต่ว่าตางธรรมเนี่ยความหมายของคำว่ามานะคือก๋านเปรียบเทียบ คนเฮามักจะมีก๋านเอาตั๋วเก่าเนี่ยไปเปรียบเทียบกับผู้อื่นเสมอ และจะเกิดความฮู้สึกว่าถ้าดีกว่าเปิ้นก็จะสำคัญตั๋วเก่าว่า โอ้ ตั๋วเก่านี่เน็ตนะ ดีกว่าคนอื่นนะ แล้วมักจะไปดูถูกผู้อื่น ขณะเดียวกั๋นไปเปรียบเทียบกับคนอื่นแล้ว ตั๋วเก่าน้อยก็จะฮู้สึกว่าด้อยกว่าเปิ้น แล้วก็ฮู้สึกว่าน้อยใจ๋ บางทีถ้าเต้ากับเปิ้นนะ เปรียบเทียบกั๋นไป มันกับเฮาก็ป้อกั๋นนะ อี้นะ เหล่านี้พุทธเจ้าบอกว่ามันเป๋นกิเลสทั้งนั้นนะโยม เป๋นกิเลสขั้นละเอียดนะ ถ้าบ่ใจ้พระอริยเจ้าขั้นพระอรหันต์นี่ก็ทำลายบ่ลงเหมือนกั๋น แสดงว่ากิเลสตั๋วเนี้ยมันมีนัก ทีนี้เวลาใผว่าหื้อเฮาเนาะ เขาว่าเฮาเป๋นซาลาเปากานอกขาวในดำ ทำอะหยังแล้วเขาก็บ่ได้ยินดีตวย เฮาก็กึ๊ดว่า อ๋อ กิเลสก่ำลังครอบงำเขาอยู่นะ เป๋นธรรมชาติตี้เขาฮู้บ่ตันความเป๋นจริงว่าสิ่งเหล่าเนี้ยตี้จริงแล้วอะ มันเกิดขึ้นกับด้วยจิตใจ๋ตี้เฮาทำด้วยความดีนะ ถ้าเปิ้นได้อนุโมทนาสาธุ เกิดมาจาติหน้าเปิ้นก็จะมีบริวาร มีคนคอยจ้วยเหลือนัก แต่ถ้าเกิดมาแล้วหลับต๋าจังใส่ ใผชอบหลับต๋าจังใส่คน ผ่อคนได้หางต๋า เปิ้นว่าเกิดมาในจาติหน้าจะเกิดมาในตระกูลต่ำ คนอื่นเปิ้นจะดูถูกดูแควน เปิ้นว่าอย่างนั้นนะ แล้วก็เป๋นเหตุปัจจัยหื้อตั๋วเก่านั้นบ่มีบริวาร คนจงรักภักดีบ่มี บางเตื้อเฮาก็จะมาจ่มว่าทำคุณคนบ่ขึ้นนี่นะ ก็เพราะอดีตเฮาเป๋นคนลักษณะแบบเนี้ย ก็เพราะฉะนั้นเมื่อเฮาฮู้อย่างอี้ว่าเฮาได้ อย่างเป๋นลักษณะแบบนี้ เฮาก็ฮู้ตั๋วเก่าเหีย แล้วเฮาก็ปรับปรุงตี้ตั๋วเฮาเนาะโยมเนาะ บ่ต้องไปปรับปรุงตี้ผู้อื่นนะ เพราะว่าคนอื่นเนี่ย ต่อหื้อเฮาจะไปบอกหื้อเขาปานใด ถ้าเขาชอบเขาก็อาจจะปรับปรุงก็ดีต่อเขา แต่ถ้าเขาบ่ชอบก็ยิ่งจะจังเฮาไปใหญ่ เฮาก็เฉยๆ เหียโยม ดีละตี้โยมว่า เฮาทำของเฮาเยียะของเฮานั่นนะ มันตึงดีเนาะ วันหน้าวันต๋านะ ถ้าเขาฮู้ในธรรม เขาก็จะปิ๊กปอกมาปฏิบัติอย่างอี้ต่อไป 0839357219 เน่อโยมเน่อ โทรเข้ามาได้ ก่อน 4 ทุ่มเนาะ อยู่เป๋นกู้เป๋นกิมกั๋น 4975 โทรมาตางใดจ๊ะ เจริญปอน นมัสการเจ้าพระอาจารย์ จากไหนเนี่ยโยม ยัง แม่ก็บ่หลับนะลูก นั่งใส่กระดุมเสื้อฟังพระอาจารย์เล่านะ โอ้โห นี่ก็ม่วนดีลูก อ๋อ ม่วนงันสันเล้าอยู่เนาะ เจ้า แม่ญิงก็ปอแฮงนะเนาะ แม่น ฆ่ากั๋นต๋ายนะเจ้า ใช่ ใช่ มันก็จะจ้วยกั๋นด่าเนาะ นั่นเนาะ เออ มันมีหลายอย่างหลายปายแต่คนเฮาได้ เจ้า อันพระอาจารย์นี่ใค่เจ้าลูกบ่าวคนใหญ่ของแม่นี่ โยมมีลูกบ่าวคนเก๊าอายุเต้าใดโยม คนเก๊า 35 คนเก๊า 35 เป๋นลูกบุญธรรม เป๋นลูกจากกั๋น พ่อแม่เปิ้นต๋าย แม่เลยเป๋นลูกบุญธรรม คนน้อย 33 อ๋อ เปิ้นต๋ายทั้งคู่อะ แล้วโยมอายุเต้าใดล่ะ แม่ได้ 60 แล้วลูก อ๋อ โยมได้ 60 เนาะ โยมแม่ก็ไปวัดทำไปนะ มีคนแซวแม่นะ หมอนั้นก็ได้ 60 สาวน้อยไปวัดละนุ่งชุดขาว แม่ว่าอย่างนั้นบอก ไปเฝ้าพระอรหันต์เนี่ย มันก็เลยใค่หัวกั๋น แม่บอกว่า ธรรมดา ไม่ใช่ เออ เฝ้าพระอรหันต์นี่ 7 วันไปเตื้อนะ มันก็เลยนะ ในซาลาเปาว่ากับแม่นะ แม่จันสีเป๋นเรื่องตลกไปเหียเอี้ย เฮาบ่ยึดมั่นถือมั่นนะโยม ดีละ ดีละ เออ บ่ต้องไปกึ๊ดหยังนัก แม่บ่เครียดแล้วลูก เออ แม่บ่เครียดหรอ นะว่า วันนี้ 7 วันเฝ้าพระอรหันต์ก่อนเน่อ แม่ว่าดักหน้ามันก่อน มันก็ใค่หัว โยม ดีละ เฮาวางใจ๋อั้นก็ดีเป๋นบุญเนาะ อายุ 60 ละ พอดีเลยครับ เจ้า บ่ใจ้ 60 ป๋ายกะ 61 เข้ามา อ๋อ ก็ประมาณรุ่นๆ ราวๆ คราวเดียวกั๋นกับปี้สาวคนเก่าอาตมา เปิ้นจะประมาณเนี้ย แต่แม่อาตมานี่ 80 ป๋ายละ 80 กว่า เปิ้นบ่มีละ ส่วนอาตมาก็ อาจารย์ก็ 30 ป๋ายเนี่ยเนาะ 42 ละโยม อ๋อ เสียงหนุ่ม แม่ก็นึกว่า 30 ป๋าย โอ้ ไปว่าหนุ่มเน่อ เขาว่าเสียงอาตมาเฒ่ากว่ายังคน 70 อะนะ หลานสาวแม่ยังได้ 43 ยังบ่แต่งงาน เจ้าเลย ลูกของอ้ายอะ เปิ้นว่าอั้น เปิ้นบ่แต่งละ ตุ๊เจ้ายังบ่เอา เปิ้นมีเงินเดือนกิ๋น เปิ้นบ่เดือดร้อน เปิ้นว่าอย่าง คนสมัยบ่าเดี่ยวเปิ้นก็เป๋นกั๋นอย่างอั้น ธรรมดา เปิ้นว่า แม่น โอเค มีคู่มีลูก อยู่ยากว่ะ เปิ้นว่านะ โอเคเนาะ จะใดก็อนุโมทนาตี้ได้โทรเข้ามาเนาะ เดี๋ยวหื้อโอกาสต้านอื่นๆ ตวย สาธุ ให้ก๋ำลังใจ๋เน่อ เจริญปอนโยม สาธุ สาธุ ได้โทรเข้ามาก็ยินดีเนาะ 5913 เจริญปอนโยม ไหว้สาเจ้าพระอาจารย์ โทรมาจากตังใด เสียงดังฟังชัดโยม อ๋อ จากใก้ๆ น้อง บ้านน้องพิสมัย ขอเบอร์น้องพิสมัยบ่าเดี่ยวนี้อะ อ๋อ โยมพิสมัย เออ ดี เจ้า ดี ดี อนุโมทนาตวย เจ้า แล้ว ขอเบอร์ ฟังรายก๋านนี่ได้หมั่นฟังก่อโยม หรือว่าต๋ามโอกาสจังหวะ ฟังไปเรื่อยๆ เหมือนกั๋นนะเจ้า ฟังกู้ต๋นกู้องค์อะ แต่ก็เปิดละไว้เนาะ มันบ่มีปัญหา เฮาเสียบปลั๊ก เฮาก็เปิดละไว้ เฮาบ่ได้ฟังก็เตวดาฟังว่าอั้นเต๊อะเนาะ ฟังเหมือนกั๋นนะเจ้า ดีละ อันนี้ก็ก้าเข้าบ้านมาบ่าเดี่ยวนี่ละอ่อนปาไปตังนอก หั้น แสดงว่าบ่ได้ฟังมาแน่นอน แล้วก่ำลังมาเปิดเนี่ย เจ้า จะหามาเปิดแล้วก็ สักเตื้อฟังแล้วกดก็บ่ต๋ามเนี่ย อันนี้กดตั้งหลายเตื้อแล้วล่ะ อ๋อ ก็มีญาติโยมเปิ้นฟังกั๋นนัก แต่เปิ้นบ่ค่อยล่ำโทรเข้ามาเนาะ เปิ้นก็เตื้อก็บ่จ้างอู้กับตุ๊เจ้าพ่อง เตื้อก็อย่างใดอ่ะ บ่กล้าอู้ บ่มีกำอู้พ่องอย่างนี้นะ เปิ้นก็บ่ได้อู้ แต่เถิงอย่างใดก็อาตมาก็กึ๊ดบ่ออกเหมือนกั๋นเนาะ ว่าเปิ้นฟังกั๋นแค่ไหนอย่างใด เพราะว่าเฮาบ่มี เปิ้น เฮาบ่มีปฏิสัมพันธ์ต่อกั๋นนี่นะ กำภาษาใหม่เนาะ เฮาบ่ได้มีโอกาสปะกั๋นในงานต่างๆ บ่ได้มีโอกาสหันหน้ากั๋นแต๊ แล้วก็บ่ได้มีโอกาสฮู้เลยจ๋ำนวนว่าคนฟังเนี่ยนักแค่ไหนเนาะ นักน้อยเปียงใด แล้วเปิ้นใค่ฟังเรื่องหยังเอี้ยก็บ่ฮู้นะฮะ แต่ก็ แล้วเมื่อเจ๊ามีก่อเจ้า อาตมาวันพุธมีฮะ ต๋อนเมื่อเจ๊า 5 โมงเถิง 6 โมงเจ๊าอะโยม อ๋อ เฉพาะวันพุธวันเดียวนะ ยายตื่นตั้งแต่ตี 3 ป๋ายแล้ว แล้วก็เกียมข้าวเกียมของไปนั่งกราบตึงวันเนี่ยก่ะ ก็เลยเปิดฟังตวยเนาะ ของอาตมานี่วันพุธวันเดียวโยม เมื่อเจ๊า วันหยังก่อ เฉพาะวันพุธวันเดียว อ๋อ อ๋อ มีตึงเมื่อเจ๊าละ กี่โมงคะ เมื่อเจ๊า ภาคเมื่อเจ๊ามี 5 โมงเถิง 6 โมงเจ๊า แล้วเมื่อคืนนี่ก็ เจ้า เมื่อคืนนี่มี 2 ทุ่มเกิ่งเถิง 4 ทุ่ม ก็คือว่า 8 โมงเกิ่งเถิง 10 โมงเมื่อคืนน่ะ ระยะสองช่วงเวลาเอี้ยนะ ก็ฟังอย่างน้อง ได้ยินเสียงน้องใหม่โทรไปเนาะ แต่เดี๋ยวแม่ ยายก็ถามว่าน้องไหมเบอร์หยัง เขาบอกเขาก็บ่อย ดีละ ดีละ เดี๋ยว อ่ะ อนุโมทนาเนอะ เดี๋ยวก็จะมีหลายๆ สายโทรเข้ามาอยู่เนาะ ไหว้สาเจ้า โชคดีเนอะ อนุโมทนา จะโทรไปทำไมเนอะ สาธุ สาธุ เจ้า ก็อนุโมทนากับญาติโยมทุกๆ ท่านทุกคนเนาะ ได้โทรเข้ามา แหมสักสายนึ่งก็ได้นะ จะใก้จะหมดเวลาแล้วโยม เออ ถ้าจะบ่ตันหื้อแล้วกั๋นนะ จะใดก็อวยพรหื้อญาติโยมแล้วกั๋นเนาะ สัปดาห์หน้าวันพุธหน้าติดต๋ามต๋ามตวยฟัง ฝากแหมน้อยนึ่งเนอะ ช่วงเวลาตั้งแต่ 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊าของวันพุธนะ กับรายก๋านใต้ฮ่มพระรัตนตรัย แล้วก็เมื่อคืนของวันพุธนั้นเนาะ นะ ก็เป๋นช่วงเวลาตั้งแต่นะ 8 โมงเกิ่งเถิง 10 โมงเมื่อคืนนะ เออ เดี๋ยวผ่อปฏิทินน้อยก่อนโยม ผ่อปฏิทิน เออ สัปดาห์หน้านี้โยมอัน วัดดีวัดแต๊เนาะ อู้เถิงเนาะ วันปุ๊ดหน้านี่ วันตี้ 28 นี่ อาตมานี่บ่ได้จัดรายก๋านเนาะ ขออนุญาตต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านตวย เพราะว่าตั้งแต่วันตี้ 16 เถิงวันตี้ 24 อาตมาจะได้ไปอบรมพระสังฆาธิการระดับวัด คืออบรมเจ้าอาวาสใหม่นะ ใหม่ถอดด้าม เปิ้นว่าอย่างนั้น อบรมตี้วัดปากน้ำภาษีเจริญ กรุงเทพมหานคร ตั้งแต่วันตี้ 16 เถิงวันตี้ 24 พอวันตี้ 25 เป๋นวันปุ๊ดเนี่ย ได้มาปะกั๋นอยู่ ก็สรุปก็คือว่า วันปุ๊ดหน้านะ ตึงเมื่อเจ๊าแล้วก็เมื่อคืนบ่มีเนาะ ของอาตมาบ่ได้จัดเนี่ย งดไป ต้านพระครูเปิ้นจะเอาใผมาออก หรือว่าเอาเทปเดิมของอาตมาก็ลองฟังดู ส่วนวันตี้ 25 ปู้นเนาะ มาปะกั๋นปุ๊ดตี้ 25 ปู้นเนาะ สำหรับวันนี้เวลาหมดเหียแล้ว ก็ขอ